6 ఎకరాలు దున్నుతుంది. ఇవి ఎన్నింటికి కట్టినారు పొద్దున? ప్రస్తుతానికైతే మనం ఈరోజు కర్నూలు జిల్లా ఆదోని మండలం దొడ్డనకేరి గ్రామంలో ఉన్నటువంటి రాజు రైతు దగ్గరికి అయితే రావడం జరిగింది. చూసుకోవచ్చు ఈరోజు పొద్దుననగా 6 గంటల సమయంలో కట్టారు. ప్రస్తుతానికైతే 8 గంటల సమయంలో 6 ఎకరాలకైతే కాసేపులో పూర్తి చేస్తామని ఆయన చెప్పడం జరిగింది. ప్రస్తుతానికి వచ్చినట్లయితే మనము ఈ యొక్క కాడి పశువుల దగ్గరికి ఈ యొక్క కాడి అయితే ప్రస్తుతానికి తెచ్చుకున్నారు. ప్రస్తుతానికి ఎన్ని పనులు ఉన్నాయి, ఒకలా వీళ్ళు ఇచ్చేస్తామంటే మనం చూసిన కాడి ప్రత్యేకంగా మనకి ఒకే ఒక అలవాటు, ఇచ్చేస్తారేమో మన రైతులకు ఎవరికైనా అవసరపడతాయని ఖచ్చితంగా అడతాం కదా. మాటలో మాట మనం కూడా ఒక మాట అడుగుదాం. మంచి పులవర్స్ లో ఉన్నటువంటి ఈ యొక్క కాడిని అయితే అడిగేద్దాం. ప్రస్తుతానికి ఇవి ఎన్ని పళ్ళతో ఉన్నాయండి రాజుగారు? ఎన్ని పళ్ళతో ఉన్నాయండి పెద్దాయన గారు? ఇవి 6 పళ్ళతో ఉన్నాయా? అన్ని కడలు వేసినాయి, చిన్న మలుపులు అని వీళ్ళు చెప్పడం జరిగింది. ఎందుకంటే వాళ్ళు వర్క్ చేస్తున్నారు, డిస్టర్బ్ మాటలో మాట మంది కలుపుతూ మనం ముందుకు వెళ్ళిపోదాం. ప్రస్తుతానికైతే ఈ యొక్క రైతు అయితే చూశారు కదా, ఈ యొక్క పొలంలో పోయేటువంటి ఈ కాడి కూడా మీరు ఎట్లా తోలుకుంటే అలా ఉంటాయి. ఇవి మన పనులు చేసుకోవడాన్ని బట్టి ప్రస్తుతానికైతే ఈ యొక్క గుంటకని ఇప్పుడు ఎన్ని ఎకరాల దాకా కంప్లీట్ చేయొచ్చండి ఇది? ప్రస్తుతానికైతే ఈ కాడితోటి ఈ మడకతోటి ఒక మడక 2 పర్సన్లు జంతి వేస్తూ 6 ఎకరాలు అయితే పూర్తి చేసడానికి వీళ్ళైతే ఈ రోజు కంకణం కట్టుకున్నారు. చూశారు కదా సమయం కూడా. ఇంతకు ముందు అంటే మీకు మొదలే చూపించాను, కానీ ఇంతకు ముందు వేరే పొలంలో గుంటక కొట్టి కంప్లీట్ చేసి వచ్చి ఇప్పుడు ఈ సమయంలో 8 గంటల సమయంలో 6 గంటలు పూర్తి చేయడం జరిగింది. బాగున్నాయి పుల్లవర్స్. మనకేమన్నా అవసరపడతారేమో చూద్దాం. మంచిగా పూర్తి డీటెయిల్స్కి వచ్చినట్లయితే ఇవి పొడుస్తావా లేదా ఇంకా ఏంటి అనేది అయితే ఖచ్చితంగా తెలుసుకుందాం. అదిగో బాగా మొట్టలతో ఉన్నట్లు బాగా కదా. ఇంకా అది ప్రస్తుతానికి మీరు వీటితోటి ఎన్ని నెలల నుంచి వీటి సంసారం చేస్తున్నారండి? 2 సంవత్సరాలుగా వీటైతే వీళ్ళు వ్యవసాయం చేస్తున్నారని ఆయన చెప్పడం జరిగింది. మా ఆశ ఏంటంటే ఇట్లా పుల్లవర్స్ మాకు చాలా మంది రైతులు అడుగుతాము ఇస్తాము అంటున్నారు. మీరు ఏమనుకోరంటే మీ పొలం దగ్గరకే వచ్చి అడుగుతున్నాము. ఏమని వీటిని ఇచ్చే అవకాశం ఉందా? అంటే మంచి రేట్ వస్తే ఇస్తారా? ఓకే. ఇంక పనిలో పని మీకు కూడా ఇంకా అదృష్టవంతులు, ఇంకా మనకి కావాలంటే ఇస్తామంటున్నారు. చివరి దాకా చూసినట్లయితే వీటి డీటెయిల్స్ లేకపోతే సుల్లి భాగంలో కానీ సుడిగిడి సుక్క కాళ్ళ భాగంలో కానీ మంచిగా అయితే మీకు చూపిస్తాను. చివరి దాకా అయితే చూడండి. నడిచేటువంటి కాలు భాగంలో చూసుకోవచ్చు ప్రస్తుతానికి ఏ విధంగా నడుస్తాయి అనేది. ప్రస్తుతానికి ఇది ఒక కాడి ఏ విధంగా నడుస్తాయి, ఎందుకంటే మీరు చూసేవాళ్ళు కూడా ఎలాంటి తప్పులు ఒప్పులు లేకున్నట్ల నేరుగా రైతు దగ్గరికి అయితే కాలు భాగంలో వచ్చి ఏదో చూశారు కదా, ఏదో అయిపోయినట్ల నెక్స్ట్ దీన్ని వద్దాం. కాలు భాగంలో చూశారు కదా,
ఇంకా అదే విధంగా మనం ఇంకా ముందు భాగంలో కూడా చూస్తాను ముందు ఏ విధంగా ఉన్నది అనేది. 2 పసులు చూసుకోవచ్చు మీరు ముందు భాగంలో కూడా చూపిస్తున్నాను కదా. పూర్తిగా డీటెయిల్స్ అడిగినట్లయితే మనం ఇంకా మరిన్ని విషయాలను అడుగుదాం. ఇంకా పళ్ళు భాగంలోనైతే వాళ్ళు రైతులు ఇంకా కడాలు వేసిందే అన్నారు, చిన్న మలుపులు. వీటి ప్రైస్ అంతా ఏంటి అనేది మీరు పూర్తిగా తెలుసుకుందాం. అందరికీ నమస్కారం, వెల్కమ్ టు శివయ్య ఛానల్ అండి. అందరికీ ధన్యవాదాలు. ఈరోజు రైతు దగ్గరికి అయితే రావడం జరిగింది. ప్రస్తుతానికి ఈ యొక్క లొకేషన్ చెప్పాను కదా, కర్నూలు జిల్లా ఆదోని మండలం దొడ్డనకేరి గ్రామంలో ఉన్నటువంటి రైతు. ప్రస్తుతానికైతే ఈ యొక్క కార్డుని ఇస్తాము అన్నారు. అంటే మాటలో మంచి అడుగుతూ ఇచ్చాను. ఆయన వర్క్ చేస్తూ మన కోసం 2 నిమిషాలు సమయం ఇచ్చాడు. ప్రస్తుతానికైతే ఈ కడల మలుపులు ఉన్నటువంటి ఈ యొక్క పుల్లవరుసలో మన ఈ యొక్క గ్రామంలో ఉన్నాయి. ఎవరికైనా నేరుగా కావాలంటే మీరు నేరుగా అడగవచ్చాయండి. అదేవిధంగా చాలా మందికి పోయిన వీడియోలో కూడా చెప్పాను, మన ప్రభుత్వం తరఫున గవర్నమెంట్ తరఫున సబ్సిడీ అంటూ మనకు ఈ యొక్క డ్రిప్లు వేయడానికైతే మనకి అయితే మన శివ ఎడ్జర్ ఛానల్ తరఫున మీకు ఎవరికైనా రైతులు చెప్పండి, మీకు డిస్కౌంట్ తరఫున కానీ మన దాని కింద ఇస్తామంటారు. దాని మీద చాలా రైతు భరోసా కానీ ఇంకా మీరు పంట నష్టపరిహారం కానీ చాలా లింకప్ అయ్యి ఉంటాయంట. మన ఛానల్ తరఫున అయితే మీకు నేరుగా మీకు ప్రొవైడ్ చేస్తాము. ఎవరికైనా డ్రిప్ కావాలంటే మనం కన్సల్ట్ అయినట్టయితే నేరుగా నా వాట్సాప్ నెంబర్ కింద లింక్లో వస్తే నేరుగా మాట్లాడుకోవచ్చు. ఎవరికైనా డ్రిప్ కానీ ఈ యొక్క డ్రిప్ ఉపయోగాలు ఏంటి పోయిన వీడియోలో కూడా చెప్తాం. ఈ రైతు కూడా వేసినారంట. వాటి యొక్క ఉపయోగాలు కూడా నేరుగా అయితే కలుసుకుందాం. దగ్గర రండి కొంచెం, నేరుగా అయితే తెలుసుకుందాం ఆ డ్రిప్ ఉపయోగాలు. మరి వీటి కాడి ఇంకా మీకు ఎవరికైనా ఇంట్రెస్ట్ డ్రిప్ గురించి ఉన్నట్లయితే నేరుగా ఆ యొక్క డ్రిప్ మన తెలిసిందే చాలా మటుకు ఎక్కడెక్కడ మన పంట పొలాల్లో ఎక్కడ వేయచ్చు, మన ఏ పంటలోనే వేయచ్చు అని మనకి ప్రభుత్వం వారి నుంచి అయితే సలహాలు వచ్చాయి. ఇంకా నేరుగా మన రైతు దగ్గర కూడా తెలుసుకుందాం ఆయన ఏ విధంగా వాటిని ఎదుర్కొన్నాడంటే. ఈ కాలేజీ ఎందుకు మనకి వీడియోలకి ఇంకా చూశారు కదా ఏ విధంగా పూర్తి డీటెయిల్స్ అయితే ఖచ్చితంగా అడదాం. మరి ఆయన రైతు పనిలో ఉంటాడు, ఆయన పని ఆగరాదు, మనం మాటల్లో మంచి పెడదాం. నమస్కారం అండి, మీ పేరు? రామకృష్ణ గారు. వీటిని 2 సంవత్సరాల నుంచి చేస్తున్నారు. ప్రస్తుతానికి మా వాళ్ళు చాలా ఇలాంటి పుల్లవర్స్ అడుగుతున్నారు. మీరు మామూలుగా ధర ఏం చెప్తారండి వీటిని? 1,25,000 ಒಂದು 20 ಹೇಳಿದ್ದಾರೆ. ಯಾರೇನು ಬೇಕಂದ್ರೆ ಎಲ್ಲ డీటెయిల్స్ కొడతాను. ಯಾರೇನು ಬೇಕಂದ್ರೆ ఫోన్ వచ్చి వీళ్ళు ఏమన్నారంటే మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే అది మనం నేరుగా చూసి పుల్లవర్స్ చాలా మంది అడిగారు కాబట్టి మీకోసం అయితే పొలం దగ్గరికి వచ్చి నేరుగా తెలుసుకున్నాను. అదేవిధంగా మీరు ఈ మధ్య కాలంలో ఈ పొలానికి ఎన్ని ఎకరాల దాకా మీరు డ్రిప్ వేశారండి రాజుగారు? 8 ఎకరాలు డ్రిప్ వేశారు. మాకు రైతులకు ఏమైనా సలహా చెప్పగలరా? మా ప్రభుత్వము మీకు ప్రొవైడ్ చేస్తుంది, దాని నుంచి ఏమైనా మనకి రైతుకి చాలా యూజ్ అవుతుంది అంటారా? అబ్బా, నీటి సరఫరా 90% వరకు. ఈ కలప ఇది గడ్డి అలాంటివి ఏమన్నా నీటి ఏమన్నా అట్లా చాలా తక్కువ వేసుకోవచ్చు. మీరు 2020 వరకు 21 వరకు ఎకరానికి మనకి డ్రిప్ ఎంత పడొచ్చండి మామూలుగా? మీరు అందజేసి చేసి చెప్పండి. జిఎస్టీ రాకముందు చాలా తక్కువ ఉండేది. జిఎస్టీ రాకముందు